بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. أما بعد، السلام عليكم ورحمة الله وبركاته. އާދެ، 29 މިނެޓުގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އެންމެހާ ބެލުންތެރިން މަރުޙަބާ ދަންނަވަން. އަޅުމެންގެ 29 މިނެޓް މި ޕްރޮގްރާމަކީ ދާރިސް ޓީވީން ކޮންމެ ހުކުރު ދުވަހެއްގެ މެންދުރުފަހު 2 ޖަހާއިރު ގެނެސްދޭ ޕްރޮގްރާމެއް. އަދި އަޅުމެންގެ މި ޕްރޮގްރާމްގަ ކުރިއަށް ދަނީ ހަމަ ދީނީ އިޖްތިމާޢީ އެކި އެކި މައުޟޫޢުތަކަށް އަލި އަޅުވާލަމުން. މިއަދުވެސް ހަމަ ވަރަށް މުހިއްމު މައުޟޫޢެއް އެބަ. އަޅުމެންނާއެކު މިއަދު ސްޓޫޑިއޯ ވަޑައި މި ތިއްބެވީ އައްޝައިޚް ޙަސަން މޫސާ ފިކްރީ އަދި އަޅުމެންގެ އަޚް މޫސާ ޝިފާޢު. ދެބޭފުޅުން ކިހިނެއްތޯ ހާލުކޮޅު؟ އަލްޙަމްދުލިއްލާހް. ކިތައް މިއަދު ހުކުރު ދުވަސް އަނެއްހެން ރަނގަޅަށްތޯ ދިޔައީ؟ ރަނގަޅަށް، އަލްޙަމްދުލިއްލާހް. ހުކުރު ކުރެއްވިންތޯ؟ މި ވަރަށް މުހިއްމު މައުޟޫޢެއް ކާކު މިއަދު. ޝޭޚް، ނެތްތޯ މި ހުކުރު ދުވަހުގެ ޓިޕެއް؟ އަދި މި ހުކުރު ދުވަހުގަ އެބަވޭ އިނގޭތޯ މި ދުޢާ އިޖާބަ ކުރައްވާ ވަގުތެއް. އެ ވަގުތު ބޮޑަށް އެ ވަގުތަކީ ކޮބާކަމާ މެދު ދަންނަ ބޭކަލުން ވިދާޅުވަނީ ހުކުރު ދުވަހުގެ އަސުރު ނަމާދުން ފެށިގެން ގޮސް އިރުއޮއްސުމާ ދެމެދުގަ ވާ ވަގުތެއް ކަމަށް. އެހެންވީމަ، ތާބިޢީ ބޭކަލުންގެ ތެރެއިން ބައެއް ބޭކަލުންގެ ބަސްފުޅު އެބަހުރި އިނގޭތޯ އެބޭބޭކަލުންގެ ވާހަކަފުޅުތަކުގެ ތެރޭގަ ހުކުރު ދުވަހުގެ އަސުރު ނަމާދަށް ފަހު އެބޭބޭކަލުން ދުޢާ ކުރެއްވުމުގަ އިރު އޮއްސެންދެން ތިއްބަވާ ކަމަށް. އެހެންވީމަ އަޅުގަނޑުމެން އަދި ފަހަރެއްގަ މިސްކިތުގަ ދުޢާ ކުރަން އަނެއް އަސުރު ނިމުނީއްސުރެ އިރު އޮއްސެންދެން ނުތިބެދާނެ. އެކަމް ހުކުރު ދުވަހުގެ އަސުރު ފަހުން އަޅުގަނޑުމެން އަދި ހެޔޮ ޢަމަލު ކުރުން ގިނަ ކުރޭ. މިސާލަކަށް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޞަލަވާތް ކިޔެވުން ފަދަ. އަދި އަޅުގަނޑުމެން އެދޭ ދުޢާއެއް ކޮންމެ ތަނެއްގަ ހުއްޓަސް ހިތުން ހަމަ ދުޢާ ކޮށްލުން ފަދަ. އަދި ވަގުތު ހޭދަކޮށް ހަމަ މިސްކިތުގަ އިނދެ ދުޢާ ކޮށްލުން އެއީ އެންމެ މޮޅު އިތުރުގެ ވަގުތު. ވަރަށް މުހިއްމު ހަނދުމަކޮށްދިނުމެއް ތީ. އިންޝާﷲ މިއަދު އަޅުމެން ހަމަ މަސައްކަތް ކުރަމާ ތިކަމަށް. މި އަޅުމެންގެ މިއަދުގެ މައުޟޫޢަކީ އިސްލާމް ދީނާ ޚިލާފު ޓްރެންޑުތައް އާއްމުވުން އިނގޭތޯ. ދެން މި ޓްރެންޑުތަކުގެ ތެރޭގަ ދެން މިހާރަކަށް އައިސް އަޅުމެންގެ ޕްރޮގްރާމްތަކެއް އެންމެ ގިނަ އަންނަ ސުވާލުތަކުގެ ތެރޭގަ އެއް ސުވާލަކީ މި ޓެޓޫ ޖެހުމުގެ މައްސަލަ އިނގޭތޯ. މިހާރަކަށް އައިސް ދެން ވަރަށް އާއްމުވެފަ އޮތް ކަމެއް އިނގޭތޯ މި ދެން. މިހާރު ދޯ؟ ޝިފާ، އަޅުގަނޑުމެން ކުރީގަ އެއްކަ މި އަނެއް، ކުރީގަ ދެން އަނެއް މިއުޒިކް ޒަމާނުގަ. އޭރުގަ ދެން ހަމަ އަނެއް ދިވެހިރާއްޖޭގަ މި ދެންނެވީ ނުފެނޭ އިނގޭތޯ. އަޅުގަނޑުމެންނަކަށް ދިމައެއް ނުވޭ. ދެން އަޅުގަނޑުމެން ވެސް ވާހަކަ ﷲ ރަޙްމަތުން ދެން އެ ހިތަކަށް ވެސް އާދޭ އެކަހަލަ ކަމެއް ކުރާކަށް އަދި. ދެން އެންމެ އެކަން ކުރާ ހިތްވާ މީހާ ވެސް ކުރަހާލަނީ. ނުކެރޭ ޓެޓޫ އަނެއްހެން ޖަހާކަށެއް އިނގޭ. އޭރުގަ ދެން ހަމަ ވަރަށް އަނެއްކާ ޖަހައިގެން ހުރި މީހެއް ވެއްޖިއްޔާމު އޭރުގަ އުޅޭނީސް ވަރަށް ލަދު. ނުކެރޭނެ އެހެން ދައްކާކަށެއް. ދެން މިހާރު ދެން ވާގޮތަކީ ދެން ހަމަ ވަރަށް ބޮޑަށް މިހާރު ވަރަށް ބޮޑަށް ހާމަކަން ބޮޑު ދެން އެ ކަންކަން ދެން. މިހާރު ވާގޮތަކީ ޓެޓޫއެއް ޖަހައިފިއްޔާ އެބަ ޖެހޭ ދައްކަން ވެސް އޭތި އިނގޭތޯ. ދެން އެހެންތާ ވާނީ ދޯ. ބުރަކަށީގެ ޖަހައިފިއްޔާ ބުރަކަށިން ދައްކަން ޖެހޭ އަދި އަންހެން ކުއްޖެއް ވެއްޖެއްޔާ އަދި އެ ކޮންމެ ދިމާލެއްގަ ދެން ހަމަ ވަރަށް އެ ކިޔާ މި ކީކޭ ދަންނަވާނީ ޕްރައުޑް ކަމެއް ދެން ވާހަކީ. އެ އަސްލު ފިކުރުގެ ގޮތުން ވާގޮތެއް އެ ޕްރައުޑް ވުމާ ނުވުމާ. އަޅުގަނޑު ސުވާލަކީ ޝޭޚް މި މިސާލަކަށް ޓެޓޫ އިނގޭތޯ. މީ އޭނަގެ ގައިގަ ހުރި ފަންނުވެރިކަމެއް ނޫނޭ މީކީ. މިސާލަކަށް ފޮނިވާކަށް. ހަމަ ފައިސާ ދިނަ ކޮންމެއަކަސް ހަމަ ޓެޓޫ ޖެހެން ނޫންތޯ އެތަނަކަށް ވަނީމަ. އެމަ އޭނަގެ ގައިގަ ހުރި މޮޅުކަމެއް ނޫނޭ މީކީ. އޭނަ އެކަމާ އޭކެ ދައްކައިގެން ފޮނިވެގެން މި އުޅޭކަށް. ކީކޭ މި ފޮނިވަނީ. އެކަމަ އެ ދައްކައިގެން ދެން އަދި މީހުން ބަލާތަސް ބަލާނެ. އެ މީހުން ބަލާތަ އަހަންނާ ދެން މީހުން ބަލާތޭ ބާ. އެ ވިސްނުމުގެ ދާނީ. އަލީ މީގަ ހަމަ އަޅުގަނޑު ހިތަށް އަރަނީ މިހާރުގެ މި ކުދިން އިނގޭތޯ ދެން ހަމަ މި ކިޔަނީ ވެސް ޖެން ޒީ އޭ އިނގޭތޯ. މި ފަހުގެ ޖެނެރޭޝަން ޖީލުގެ ކުދިން. އެކުދިންނަށް އަސްލު މީގެ ހަގީގަތްތައް މިވަނީ އޮޅިފަ އިނގޭތޯ. ޓެޓޫ ނުވަތަ ބޮޑީ އާޓްސް އިނގޭތޯ، ބޮޑީ މޮޑިފިކޭޝަންއަކީ އެއްގޮތަކަށް ވެސް މި ފަހުގެ ތާރީހަކަށް ޚާއްޞަވެފަ އޮތް ކަމެއް އެ އަސްލު މިހާރުގެ ނަމަކީ އެކަމަށް. ތި ވިދާޅުވީ މާ ކުރީގެ ކަމެކޭ މީ. ގަދީމީ ޒަމާން، ރަސޫލް ޒަމާނަށް ވުރެސް މާ ކުރީގެ އޮތް ކަމެއް އިނގޭތޯ. މިސާލަކަށް މިސުރުގެ ޙަޟާރަތު. އަދި ނޫނީ އެފްރިކާގެ ބައެއް ޓްރައިބްތަކުގެ ހަމަ އެމީހުންގެ ހަމައެކަނި ޓެޓޫއެއް ނޫނޭ އިނގޭތޯ. މިސާލަކަށް ބޮޑީ މޮޑިފިކޭޝަން ތެރޭގަ އަޅުގަނޑުމެން ފެންނާނެ ތުންފަތަށް ޑިސްކު ލެއްވުން. އިނގޭތޯ؟ ބޮޑެތި ޑިސްކު މިދަނީ ދޮލަނގުވަރުގެ ޑިސްކު، ޑިސްކު ބޮޑުވާ ވަރަކަށް ރޯޔަލް އެ މީހާގެ އިއްޒަތްތެރިކަން ބޮޑަށް. ކަނދުރާ ހަމަ، މަތިވެރި ވަނީ ދެއްތޯ؟ ކަނދުރާގަ ސްޕިރިނެއް އޮޅާގެން ކަނދުރާ ދިގުކުރުން. ނުވަތަ ކަންފަތުގެ ފޫޅުގަނޑަށް ބޮޑެތި ސިންގާ ބޮޅު ލެއްވުން. އިނގޭތޯ؟ އަނެއް އެފްރިކާގަ ހަމަ އާއްމު ކަމެއް އެއީ ގަބީލާ ފާހަގަ ކުރުމަށްޓަކާ މޫނުގަ އިނގޭތޯ މި މާކުތަކެއް ޖެހުން. އެ ގިނަ ފަހަރަށް ޖަހާފަ ހުންނަނީސް އަނެއް ޒަހަމް ކޮށްލައިގެން. އެ ފަހުން ކުރަމަގާލިވެ އެތަންތަން ހީލް ވެގެން ލައްގަނޑަށް ހަދާ. ދެން މި ޒަމާނުގަ ވެއްޖެ ނަމަ ޓެޓޫ އާޓްސްތަކަކީ ޓެޓޫ މެޝިނަކުން ނުވަތަ ޓެޓޫ ގަންނަކުން ކުރާ ކަމެއް. އިންކް ދުއްވާލާ މިހާރު. އެހެންނު؟ އެންމެ ގަދީމީ ޒަމާނުގެ ހަމަ މޮހޮރު ނުވަތަ ނީޑްލްއާ މަރުތޭލު ބޭނުންކޮށްގެން އެކަން ކޮށްފަ އެބަހުއްޓޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ފެނޭ މިހާރު މިސާލަކަށް ތުރުކީ ވިލާތުގެ މި ބައެއް ގަބީލާތައް ނުވަތަ އޭރިއާތަކަށް ނިސްބަތްވާ މީހުން ޙައްޖަށް ޢުމްރާއަށް އަންނައިރު އެމީހުންގެ މޫނުގަ ހުންނާނެ މިސާލަކަށް ޑޮޓްސް އިނގޭތޯ ހަމަ ޓެޓޫ ނުވަތަ ހަނދު ފަޅިއަކާ. އަދި އެ މާ ކުރީ ޒަމާނުގަ މި ޕްރެކްޓިސް އެބަ. އެއްކަމަކީ މި މީހުން މި ނުކުމެ ފޮނި ދައްކާއިރުގަ މި ވަރަށް އިހުގެ ކަމެކޭ އިނގޭތޯ، ވަރަށް ގަދީމީ ކަމެއް މި މުޅި ހަށިގަނޑުގެ ތަންތަން. މިދަނީ ޝިފާ ކީއްވެގެންބާއޭ މި މީހުން މި ފޮނިވަނީ ކޮންކަމަކަށްތޯ؟ އަސްލުގަ މި ވާގޮތަކީ މި އަމިއްލަ އައިޑެންޓިޓީ ވެސް އޮޅޭ ލެވެލްގެ ތިބީމަ އަސްލު އެހެން އެވަނީ. މިސާލަކަށް ބުނަންޏާ އަޅުގަނޑުމެން ފީލްއެއް ނުވޭ މުސްލިމަކަށް ވީތީވެ އެ އަންނަ މުސްލިމެއްގެ ޕްރައުޑް ފީލްއެއް ނާދޭ. އެއީ އަސްލު ހަގީގަތަކީ. ބޭނުން ވަނީ މުސްލިމެއްގެ ނަމުން ނެއްޓެން. މިހާރުގެ މަދު ނަމަވެސް އެބަ އުޅޭ އަސްލުގަ އެ ޓްރެންޑް. ދެން ބޮޑުވެސް ވޭ އެބަ އެ ޓްރެންޑް. މުސްލިމެއްގެ ނަމުން ނެއްޓިގެން ޔޫރަޕް ސްޓައިލަށް ބަދަލުވާން މިހާރުގެ ޖެނެރޭޝަންގެ ގިނަ މީހުން މި އުޅެނީ. އެހެންވީމަ ވާނެ ގޮތަކީ ދެން ޕްރައުޑް ފީލްއަކަށް ވެފަތާ އިންނާނެ. އެކަމު ޔޫރަޕް ސްޓައިލެއް ނޫންތޯ އެއީކީ. މާ ކުރީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޒަމާނު އެއްވެސް ކުރި އެއްވެސް މާ ގެމާ. މީގެ އަސްލުގަ މީގެ އަސްލަކީ ޝައިޠާނާ އެމީހުންނަށް އެ ރީތި ކޮށްދޭ ކޮށްދިނުން. އެ ސަބަބަކީ މިސާލަކަށް ބަލާއިރުގަ މީގަ ހަމަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން އިނގޭ. މި ޓެޓޫ ޖެހުމުގަ ހައްދު ފަހަނަ އަޅާ ދާ މީހުން އަދި ވަރަށް ބޮޑުވާ. އެމީހުންގެ އަމަލުތައް ވެސް ހުންނަނީ ޝައިޠާނީ ގޮތްގޮތަށް. މާނަޔަކީ ބުޑިޒަމްގެ ތެރެއަށް އެމީހުން ވަރަށް ބޮޑަށް ވައްދާނެ. ޓެޓޫ ޖެހުމުން، ޖެހުމުން، ޖަހަމުން ގޮސް. އަޅުގަނޑު ދަންނަ ދިވެހިން ވެސް އެބަ އުޅޭ މިކަމުގެ ތެރޭ. ޝޭޚް ދެންމެ ތި ފާހަގަކުރިހެން ތިބުނީ ނޫންތޯ މި އެފްރިކާ މީހުންގެ މި ތުންފަތް ވެސް ހަމަ ވަރަށް ބޮޑަށް މި ލައްވާފަ ކަންފަތް ވެސް ހަމަ. އެމަ އެހެން އުޅޭ ދިވެހިން މަދުން ނަމަވެސް އެބަ އުޅޭ. އަޅުގަނޑަށް ފެނިފަ އެބަހުރި އެކަހަލަ މީހުން. ޓެޓޫ ޖަހަމުން، ޖަހަމުން، ޖަހަމުން ގޮސް ލޮލުގެ ކޮއިތެރޭ ވެސް ހަމަ އެއްކޮށް ޓެޓޫ ޖަހާފަ ތިބޭ މީހުން އެބަ ތިބޭ. މާނަޔަކީ އޭނަ ކޮންމެ ރީތިވެގެނެއް ވެސް ނޫނޭ މިހާރު އެދަނީ. އެދަނީ މިހާރު ޝައިޠާނާ ހަމަ އޭނަ އެކަން ޒީނަތްތެރި ކުރަމުން، ކުރަމުން، ކުރަމުން ގޮސް ޝިފާ، ތި ވާހަކަ ހަމަ ތިގޮތަށް ފާހަގަކޮށްލީމަ އަޅުގަނޑު މިތާގަ ބަލާލަން އިނގޭތޯ މި ވާހަކަތަކުގެ ތަފްސީލަށް ބަލާލަން އެދޭ ބޭފުޅަކު ނިސާ ސޫރަތުގެ 117، 118، 119 މި ތިން އާޔަތަށް ބައްލަވާލައްވާ. އިނގޭތޯ؟ ﷲ ތަޢާލާ މި ޝައިޠާނާ ލަޢުނަތްލައްވާ ﷲގެ ދަރުބާރުން ބޭރުކޮށްލެވުމަށް އަމުރު ކުރެއްވި ހިނދުގަ އޭނަ ﷲގެ ޢިއްޒަތް ގަންދީ އެ ޝައިޠާނާ އެސޮރު މި ބުނަނީ ތިމަންނަ އިބަ އިލާހުގެ އަޅުތަކުން ތެރެއިން ބަޔަކު މަގުފުރައްދާނެ. އިނގޭތޯ؟ އޭނަ އަދި މަގުފުރައްދަން ކުރާ ބައެއް ކަންކަން އޭނަ ﷲ ގަންދީ ހުވާކޮށް ބުނަނީ. އެ އާޔަތްތައް ﷲ ތަޢާލާ އެ ވާހަކަތައް އަޅުގަނޑުމެންނަށް ހުރި ޢިބްރަތެއް ކަމުގަ އަންގަވަނީ ޝައިޠާނާ ބުނި ކަމަށް ވަލައުޟިއްލަންނަހުމް. ހަމަ ކަށަވަރުން ތިމަން އެމީހުން މަގުފުރައްދާނަމޭ. އަނެއްކާ މި ކަލިމައަށް ބަލައިފިނަމަ، އުޟިއްލަންނަހުމް މިތާގަ އެބައާދޭ ލާމު ތައުކީދު، ނޫނު ތައުކީދު. އިނގޭތޯ؟ ބަސް ވަރުގަދަ ކުރުމަށް ކަށަވަރު ކުރުމަށް ޢަރަބި ބަހުގަ ބަހާ ގުޅޭނެ ހަމަ ދެ ކަލިމަ އެބައާދޭ. އެހެން ތިމަންނަ ގަދައަޅާ ހަމަ މި ބުނަނިއްޔޭ އެމީހުން މަގުފުރައްދާނަ ވަލައުމައްނިޔަންނަހުމް ތިމަންނަ އެމީހުންނަށް އުއްމީދުތައް ދޭނަމޭ. ގިނަ ފަހަރަށް ދުނިޔަވީ ވިސްނުމަކަށް ގޮސް އޭނަގެ ހުންނާނެ ވަރަށް ބައެއް އޭނަގެ ދިރިއުޅުމުގަ އޮންނާނެ މުޅިން ވެސް އެކި ކަހަލަ ފޯލްސް ހޯޕް އެހެންނު. އުއްމީދުތައް. އިނގޭތޯ؟ ދެން ވަލައަމުރަންނަހުމް ތިމަންނަ އެމީހުން އަމުރު ކުރާނަމޭ ފަލަޔުބައްތިކުންނަ އާޛާނަލް އަންޢާމް. ގެރިބަކަރީގެ ކަންފަތް ކަނޑުމަށް އަމުރު ކުރާ. މީ އޭރުގެ އިނގޭތޯ ގެރިބަކަރީ ކަންފަތް އެ ޒަމާނު ކަނޑާ މި އުޅެނީ. އަދި މި ޒަމާނުގެ އެ ތަކެތި ގެންގުޅޭ މީހުން ތެރޭ ޝިރުކުގެ މީހުން ފައްޅިއަށް ޚާއްޞަ ނުވަތަ ބުދުތަކަށް ޚާއްޞަ އެއްޗިއްސަށް އޭގެ ލައްގަނޑު ޖަހާ ނުވަތަ ފާހަގަ ކުރަން ވެގެން މި ކަނޑަނީ. އިނގޭތޯ؟ ދެން އެއަށްފަހުގަ ޝައިޠާން ވަލައަމުރަންނަހުމް ތިމަންނަ އެމީހުން އަމުރު ކުރާނަމޭ ފަލަޔުޣައްޔިރުންނަ ޚަލްޤަﷲ. ﷲ ޚަލްޤު ކުރެއްވި ގޮތް ބަދަލު ކުރަން ތިމަންނަ އަމުރު ކުރާނަމޭ. ދެން ޝިފާ މިތާ ފާހަގަ ކުރި ފަދައިން ސީދާ ހަމަ އެކަން ނޫންތޯ އޭތި. ސުބްޙާނަﷲ. ވާހަކައަކީ މީގެން ދެން ޢިބްރަތެއް ލިބެންޏާ ލިބެންވީ އަސްލުގަ އަޅުގަނޑުމެން. މީގަ ދެން ހަމަ އިނގޭތޯ ހަމަ އެޓެންޝަން ހޯދުން އިނގޭތޯ. އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަ ކުރޭ އިނގޭތޯ. ހަމަ އެޓެންޝަން ހޯދުން. އެ ދެން ވާނެ އެހެންތާ؟ ދެން މިހާރު އިންސާނަކު އާންމުކޮށް ދުނިޔޭގަ އުޅޭ އުޅުމުގަ އޭނަ ކޮންމެސް ކަހަލަ ބެކިންނެއް ބޭނުންވާނެ ދެއްތޯ. ބައެއްގެ އެޓެންޝަން ލިބުނީމަ އޭނަ މިހާރު ﷲ ރުއްސަން އުޅޭ މީހަކަށް މުހިންމުވާނެ ހަމައެކަނި ﷲގެ ރުހުންތަ؟ ﷲގެ ރުހުން ބޭނުން ނުވާ މީހަކަށް އެހެން އެންމެންގެ ރުހުން ބޭނުންވާނެ. ފަރާތުން ދެއްތޯ؟ ބޭނުން ވަންޏާ ދެން އެކަމަ ދެން ނަފްސު ހާދަ ބަލިކަށިވާނެ އަޅުގަނޑު މި ހިތަށް އަރަނީ. ދެން ހަމަ ވަރަށް ދެރަ މައްސަލައެއް އަސްލުގަ. ދެން އަޅުގަނޑުމެން މި ކުޑަ ކުޑަ މުޖުތަމަޢުގަ ތިކަން ވަރަށް ބޮޑު އާދައަކަށް ވެ އާންމުވެފަ މިހާރު މި. ދެން އަނެއްކާ މިސާލަކަށް ޝިފާއު މި ފުރަތަމަ ދެން އަނެއްހެން މި ކޮންމެސް ކުޑަ ކުޑަ ތަންކޮޅެއްގަ ކޮންމެސް ކުޑަ އެއްޗެއް ޖަހާ. ފެށެނީސް އެހެންނޭ. ފެށެނީސް ހަމަ މިސާލަކަށް ޖަހާފާނެ އަށި. ނޫނިއްޔާމު ޒެޑު. ދެން ދެން ގިނަވަމުން، ގިނަވަމުން، ގިނަވަމުން. އަހަރެއްގެ ފަހަތަށް ބަލާއިރު މުޅި މީހާ ފުރެންދެން. ދެފަޔާ، ފަހުން ހިތާމަ ކުރަން ޖެހޭ ލެވެލް. މުޅި ބުރަކަށްޓާ އެއްތޯ. މިސާލަކަށް ޝޭޚް ދެންމެ ފާހަގަކުރި އުމްރާއަށް ޙައްޖަށް ދާއިރުގަ ފެނޭ އަޅުގަނޑުމެންނަށް ޓެޓޫ ޖަހާފަ. އެވަގުތު އޭނަ އަސްލު ހާދަ ހިތާމަ ކުރާނެ. އަސްލު ހަގީގަތަކީ އޭނަ ތައުބާވެ އެކަމުން ސަލާމަތްވެގެން ރުޖޫޢަވެ ﷲ މަގަށް އަންނަ ހިސާބު މީސްތަކުންނަށް އޭތި ފެންނަން ދެން ބޭނުމެއް ނުވާނެ އޭނަ ހައްސު ހަގީގަތުގަ. އޭގެ ކުރިން އެބަޖެހޭ އަޅުގަނޑުމެން ވިސްނަން ދެއްތޯ ޝޭޚް؟ ދެން އިސްލާމް ދީނާ ޚިލާފު ޓްރެންޑްތައް އާއްމުވުން މި މައުޟޫގެ ދެން ވާހަކަ ދައްކާއިރު ދެން އަނެއްކާ ހަމަ އެކި ތަންތަން ތޮރުފުމުގެ ވާހަކަ ހަމަ ވަރަށް މުހިންމު ވާހަކައެއް ދައްކާލަން. ހަމަ ތިކަން ވެސް އޮތީ ހަމަ ހައްދު ތޮރުފަމުން، ތޮރުފަމުން، ތޮރުފަމުން ކޮންތަނެއްތޯ ނުތޮރުފަނީ؟ ފިރިހެނުން. ޔަންގް މީހުން އަޅުގަނޑުމެންނަށް ފެނޭ ބައެއް މި އިއްޒަތްތެރި، ބައެއް އިއްޒަތްތެރި އަޅުގަނޑުމެން މިބުނާ އިއްޒަތްތެރި ބޭފުޅުންގެ ދަރިން. ދަރިން ވެސް އެބަ ހަމަ މި ޓްރެންޑް އާއްމު ކުރަން ސޯޝަލް މީޑިއާގެ ހަމަ ފޮޓޯލާ ކަންތައް އެބަ ކުރޭ. އަންހެނުން މިސާލަކަށް އަންހެނުންތައް ދެން ތަންތަން ތޮރުފުމުގަ މި އޮންނަނީ އާއްމުކޮށް މި އޮންނަ އުސޫލުން. އެކަމު ފިރިހެނުން ނޭފަތް ތޮރުފާ. ނޭފަތް ތޮރުފާފަ، މި ކަންފަތް ތޮރުފާފަ، އެތަން މިތަން ތޮރުފާފަ ހަމަ އިޝްތިހާރު ކުރަނީ މި މީގެ ދެން ވާގޮތަކީ އިނގޭތޯ މިސާލަކަށް ރާއްޖެއަށް ބަލާފި ކަމަށް ވަންޏާ ދެން ހަމަ އިންސާނުންގެ ތެރޭ ދެން އުޅޭނެތާ މިސާލަކަށް ދިރިއުޅުމުގެ އެކި ލެވެލްގެ މީހުން ދެއްތޯ؟ މިހާރު އަޅުގަނޑުމެން ދެން ވިސްނަންވީއޭ މީހަކު ފެންނައިރަށް އޭނަ މިސާލަކަށް ތަންތަން ތޮރުފާފަ ހުންނަ އިރުގަ ޓެޓޫ ޖަހާފަ ހުންނައިރުގަ ދެން އަޅުގަނޑުމެން އެންމެން ވިސްނަންވީއޭ އަހާ އޭނައަކީ ދެން ވަރަށް ވަރުގަދަ މީހެކޭ ދެން ޔޫރަޕަށް އުޅެ އުޅެފައޭ އައިސް އެއުޅެނީ. އެއީ ތެދެކޭ ހަމަ ޔޫރަޕަށް އުޅެފަ އަޅުގަނޑުމެން ވިސްނަންވީއޭ އެގޮތަށް. ދެން އޭނައަކީ ވަރަށް މަތީ މީހެކޭ ދެން މުޖްތަމަޢުގަ ދެން އޭނަ ވަރަށް ބޮޑަށް ބަލައިގަންނަން ޖެހޭނެ. ހާދަ ވަހަކީ ދަށްވީމޭ ވިސްނުން، ހާދަ ދަށްވީމޭ ދެން މިހެން. އަދި އަނެއްކާ މި ޔޫރަޕްގަ މި އުޅޭ މީހުންގެ ތެރެއިން ވެސް ހަމަ އޭނަގެ އިންސާނީ ކަރާމާތް ނެތި ގޮސް ޖަނަވާރެއްގެ ލެވެލްއަށް ދާ ހިސާބުންނޭ އިނގޭތޯ. މި ވަރަށް ޓެޓޫ ހުންނަ މީހަކު އަސްލު އިންސާނެކޭ ބުނަން. ބައެއް މީހުން ޓެޓޫ ޖަހާފަ އެބަހުރޭ އިނގޭތޯ އޭނަ ބޮނޑެއް ނުވަތަ ރެޕްޓައިލްއަކަށް ވާން. ކާކުތޯ ބޭނުންވާނީ ބޮނޑަކަށް ވެގެން؟ އެކަމް ޝައިޠާނާ އޭނަ އޭތި ޒީނަތްތެރި ކޮށްދިނީމަ މުޅި ގައިގަ ހުޅުނބު ހުންނަ ފާޑަށް، މުޅި ގައިގަ ބޮލާ ނޭފަތާ އެ ދަޅު އިންދާ. ދަޅު އިންދާ. މީގަ ހަމަ ވާހަކައަކީ އެކި ތަންތަން ތޮރުފާ، އެކި ތަންތާގަ މިސާލަކަށް ނަޓު އަޅުވާ، މި ބުޅި އަޅުވާ، މި ހުރިހާ ކަމެއް މި ކުރަނީ އިނގޭތޯ، މާފު ކުރައްވާތި. މި ހުރިހާ ކަމެއް މި ކުރަނީ ހަމަ އެޓެންޝަން ހޯދަން އިނގޭތޯ. ހަމަ ފޮޓޯ ޖަހާ ސޯޝަލް މީޑިއާ ލުމާ ދެން ވާހަކައަކީ އޭނައަށް ދެން މި މީހުން ހަމަ ވިސްނަންވީ އޭނައަކީ ވާހަކައަކީ ނޯމަލް މީހެއް ނޫނޭ އޭނައަކީ. ތަންކޮޅެއް އެ ވާހަކައަކީ ހައި ލެވެލްގެ ނުވަތަ ސިވިލައިޒްޑް މިކަހަލަ ކޮންމެސް އެއްޗަކުން އާއްމު ވިސްނަންވީ އޭނަ ދޭތެރޭ. ސިވިލައިޒްޑް ވީމޭ މިހެން ހުންނާނެ. އެއީ އަސްލު ދައްކަން ބޭނުން. ނޯމަލް ނުވާ ތަންކޮޅެއް ހައި ލެވެލްއަކަށް މި ދަނީ ދެން. މިހާރު އެހެން ނޫނީ ކަޓުވާނެ ވާހަކައަކީ. މި ހަމަ އާދައިކޮށް ފަޓުލޫނެއްލާ ހަމަ ގަމީހެއްލާ ރީތިކޮށް ބޮލު ފުނާ އަޅާ. ބޮޅެއް ނާޅާ. ބޮޅެއް ނާޅާ ހުރީމަ ދެން އޭނައަކީ ދެން އެހާ ގަޓުވެސް މީހެއް ނޫނޭ. ކޫލް މީހެއް ވެސް ނޫނޭ. ކޫލް މީހެއް ވެސް ނޫނޭ. އެއީ އަސްލު. ކޫލް މީހަކަށް ވާން ވެގެން. އަދި މީގަ ކޫލް ވާހަކަ ދައްކާއިރު ހަމަ މި އަނެއް ޒުވާން އަންހެން ކުދިން ވެސް އިނގޭތޯ އެމީހުން ދިރިއުޅުމުގެ ބައިވެރިން ހޯދާއިރު ހަމަ ތި ފާހަގަކުރާ ސިފަތަކަށް ހުންނަ ޒުވާނެއް ނޫނޭ އެމީހުން ކަމުނުދޭ. އަސްލު ދިރިއުޅުން ކޮންމެ ގޮތަކަށް ދިޔަސް އިނގޭތޯ އޭނައަށް އެ ބޭނުންވާ ފިރިއެއްގެ އޯގާތެރިކަން އިނގޭތޯ އޭނަގެ ދަރިންނަށް ބޭނުންވާ ބައްޕައެއްގެ އެއްކަލަ ޒިންމާދާރުކަން. މީގެ އެއްވެސް ކަމަކަށް ނުވިސްނަނީ. މައިންބަފައިންވެސް ނުވިސްނަނީ. ކައިވެނި ކުރަން ބޭނުން އަންހެން ކުއްޖާވެސް ނުވިސްނަނީ. އެމީހުން ބޭނުންވަނީ ހަމަ ތިކަންތައްތައް. ދެން އަނެއްކާ މީހާ އިސްތަށިގަނޑު ދިގުކޮށް އަންހެނެއް ފާޑަށް މި ހުންނަނީ އިނގޭތޯ. އަޅުގަނޑުމެންގެ މާތްވެގެންވާ ދީނުގަ މިވަނީ އަންހެނުންގެ ހެދުން އަޅާ ފިރިހެނުންނަށް ލަޢުނަތް ލައްވާ، އަދި ފިރިހެނުންގެ ހެދުން އަޅައިގެން އުޅޭ އަންހެނުން އިނގޭތޯ ފިރިހެން ވެގެން އުޅޭ އަންހެނުންނަށް ލަޢުނަތް ލައްވާ. އެކަމް އެވެސް މިހާރު މި ޒަމާނުގަ ހުޅަނގުގައި ހައްގެއް އިނގޭތޯ އެމީހަކު ބޭނުން ޖިންސު ބަދަލު ކުރުމާ، އެމީހަކު ބޭނުން ގޮތަކަށް އުޅުމާ. އެހެން ގޮސް މިއަދު އަޅުގަނޑަށް ހީވަނީ އެކަ ސަދޫމު ބާގާގެ މީހުން ދުނިޔޭގަ ތިބެއްޖެ ވާނީ އެންމެ ޓްރެންޑް ޖެން ޒީގެ ވެސް ހަމަ ނަމޫނާ. މީހުން މިހާރު ދުނިޔެ ތިބިއްޖެ އެމީހުން ހައިރާން ވާނެ ކަންނޭނގެ މި ލެވެލްއަކަށް ނުދޭ ކަންނޭނގެ އޭރަކު ވެސް އެމީހުންގެ އަމިއްލަ ގުނަވަންތައް ބަދަލު ކުރާ ހިސާބު. އެކަމް މި އަސްލު އަޅުގަނޑުމެން ޖޯކެއް ޖަހާލާ ނިންމާލާ ވަރަށް ވުރެ މާ ސީރިއަސް ކަމެއް. މާ ބޮޑު ކަމެއް. ހާއްސަކޮށް ބަލަމާ ހެދުން އެޅުމުގެ އަލި ތި ފާހަގަކުރާ ފަދައިން އެންމެން އޭނަ ފެނުނީ ސުބްޙާނަﷲ ކޮންކަހަލަ ހެދުމެއް އެކަ ބަލާ. ދެން އެންމެން ބަލަންވީ އޭނާ ދިމާލަށް. މީނަ އާދަޔާ ޚިލާފު މީހެކޭ އޭނާ ބަލަންވީ. އެފަދަ ހެދުން އިނގޭތޯ ތަފާތުވާން ހެދުން އަޅާ މީހުންނަށް ނިކަމެތިކަމުގެ ހެދުން ގިޔާމަތްދުވަހުގަ އަޅުއްވާނެ ކަމުގަ ޙަދީޘްފުޅުތަކުގެ ބުރި. މާނައަކީ ސޮސައިޓީގަ. ލިބާސު ޝުހުރަ އިނގޭތޯ މީހުންނާ ތަފާތުވާން ހެދުން އަޅާ، އެ ލިބާސު ޝުހުރަ ނުވަތަ ސައުބު ޝުހުރަ މި ކިޔަނީ، އެ ފާޅުވެގަންނަން، ވަކިވެގަންނަން ތަފާތު ހެދުމެއް އަޅާ މީހާޔަށް އޭނަގެ ކިބުރުވެރިކަން އަސްލު އެ ގިޔާމަތްދުވަހު އެ ނިކަމެތިކަމުގެ ހެދުން ލައްވާނެ ކަމުގެ ޙަދީޘްފުޅުތައް ބުރި. މީގެ ހާދަ ނުރައްކާ މައްސަލައެއް. އަނެއްކާ ޒުވާނުންނޭ މިކަމުގެ ތެރެއިން މިދަނީ. ދެން އަޅުގަނޑުމެން ސުވާލުކޮށްފަ ކީއްވެގެންބާއޭ ޒުވާނުން މިއަށް ދަނީ؟ ބަލަމާ ހިނގާ އެ ކުދިންނަށް މުޅިން ވެސް ނަމޫނާއަކަށް މި ފެންނަނީ، ފުޓުބޯޅަ ކުޅުންތެރިން ބަލައިފިނަމަ އޭގެ ތެރޭސް މުޅި ހަށިގަނޑުގަ ޓެޓޫ ޖަހަން އުޅޭ މީހުން. އިނގޭތޯ؟ ނުވަތަ ކޮންމެސް މިއުޒިޝަނެއް ވިޔަސް ނުވަތަ ކޮންމެސް މަޝްހޫރު މީހާ. ދެން އެއީ އަޅުގަނޑުމެންގެ ޒުވާނުން އެންމެ ތުއްތުއިރުއްސުރެން އެ ކުދިން ބަލަމުން ގޮސް ގެންގުޅޭ ޓެބުގަޔާ، ފޯނުގަޔާ، ބޭނުންކުރާ ހުރިހާ އެއްޗެސް މި ހުންނަނީ މި މަންޒަރުތައް. އަސްލު ހަގީގަތަކީ އެ އަޅުގަނޑުމެންނަށް ނޭނގި ސިކުނޑިއަށް މި އިންޑޮކްޓްރިނޭޓް މި ކުރެވެނީ އަޅުގަނޑުމެންނަށް ފެންނަ އެއްޗިހި އަސްލު. އެ ކޮންސިއުމް ކުރާ އެތި އަޅުގަނޑުމެންނަށް މި މި އައުޓްވަޑްލީ މި ދެއްކެނީ އަސްލު. އޭގެ މާނައަކީ ޝޭޚް އަޅުމެންގެ ދަރިންނަށް މި ދައްކާ އެއްޗިހިން އެމީހުންނަށް އޭތި ހަމަ އަސަރު ކުރާނެ. އެހެން. އެއްވެސް ޝައްކެއް ނެތް އަސަރު ކުރާނެ. އޭގެ ނަތީޖާ ނޫންތޯ މި ފެންނަނީ. ޔަންގް މީހުން އަޅުގަނޑުމެންނަށް ހަމަ ފެނޭ ބައެއް ކެފޭތަކަށް ވަދެ އިށީނދެގެން ތިބޭއިރުގަ އުމުރުން އަޅުގަނޑު ނުބުނާނެ 18 އަހަރު ގާތްވެސް ކޮށްފަ ތިބޭ ކުދިންނޭ. އެކަމު އެ ކުދިންގެ ހެދުން އެޅުމާ، އެ ވައްޓަފާޅިޔާ، ވާހަކަޔާ، ބަހުރުވަޔާ އެ ހުންނަނީ ސީދާ ހަމަ ދިމާ އިދިކޮޅަށް. މާނައަކީ ދިވެއްސެއްގެ ދަރިއެކޭ ބުނަން ވެސް ޖެހިލުންވާ ލެވެލްގެ ބައެއް ކުދިންގެ މި އަމަލުތަކާ ބަސްމޮށުންތެރިކަމެއް. ތިވާހަކަ ފާހަގަކުރީމަ އަޅުގަނޑުމެންގެ ތެރެއަށް އިނގޭތޯ މި ހަމަ ދީނީ ކަންކަމަށް ހިތްޖެހިގެން ދަރުސްތަކާ ދެން އަދިވެސް ދީނީ ޕްރޮގްރާމްތަކުގެ އެހީތެރިވާން އައިސް އުޅުނު 20އަކަށް އަހަރު ވާނެ ކުއްޖާ އިނގޭތޯ ޒުވާނެއް. މީގެ ދެތިން އަހަރު ކުރިން، ކޮވިޑުގެ ކުރިން ދެން ދެތިން ހަތަރު އަހަރަށްވުރެ ދިގުލިޔެތާ މި. އެ ޒުވާނާ އައިސް ހުރިއިރުގަ ވަރަށް ހެޔޮލަފާ ކުއްޖެއް ގޮތަށް ފެނޭ. އެކަމް މިއަދު އަޅުގަނޑަށް ދާދި މިދާކަށް ދުވަހު އަޅުގަނޑުގެ ރައްޓެއްސެއް ދެއްކާ ބުންޏޭ، އޭ މިހިރީ އެއްކަލަ ކުއްޖާ ބުނި އޭނަ މުޅި ގައިގަ ޓެޓޫ، އޭނަ މިހާރު ޖިމްގަ އުޅޭ ފޮޓޯއެއް މި ފެންނަނީ އިނގޭތޯ. މުޅި ބުރަކަށީގަ ބޮޑު އޮޅާލާފައި ހަރުފައެއްގެ ޓެޓޫ ޖަހާފަ. އަނެއްކާ އޭނަ ހުންނަނީ އޭތި ފެންނަ، އަލީ ތި ފާހަގަކުރި ފަދަ އިނގޭތޯ އޭނަ ޓީޝާޓެއް ނުލާ ހުރެ މި ފޮޓޯ ނަގަން ބޭނުންވަނީ އެއްޗެއް މީހުންނަށް ދައްކަން. ބޭނުން ހަމަ ދައްކާށޭ. އެޓެންޝަން ހަމަ ބޭނުން އިނގޭތޯ. ދެން އަނެއްކާ މި އެހެން މީހުން ނުބަލާފިސް ވަރަށް ދެރަވެސް ވާނެ އިނގޭތޯ. އެހެން މިސާލަކަށް މަގުމަތީގެ ދެން އެއްކަ މި އަނެއް އާދަޔާ ޚިލާފަށް ދާ އެއްޗެހި ލައިގެން ދާ ކުއްޖަކުވެސް އޭނަ ބޭނުން ހަމަ މީހުން ހަމަ އޭނަ ބަލަން. ދެން ކީކޭތޯ އަޅުގަނޑު ބުނާނީ؟ ވަރަށް ދެރަވާނެ ހަމަ، ވަރަށް އަސަރު ކުރާނެ. އިތުރު އެކްސްކިއުޒެއް ނެތީގަ ދެވޭ ކަމެއް. އެ ދައްކަން ނޫން ކޮން ގޮތަކަށްތޯ މިސާލަކަށް އެވަރުގެ ހެދުން އަޅައި ނޫނީ އެގޮތަށް ޖަރީވެގެން އެ ނުކުންނަނީ. އަނެއްކާ މީހުން އޭނާ ދެން ބަލާތޯ އޭނާ ވައްކަޅިން ބަލާނެ. އަހަންނަށް ބަލާތޯ އެބަ. ދެރަ މައްސަލައެއް. ވަރަށް، ވަރަށް، ވަރަށް ދެރަ މައްސަލަ. މީގަ ހަމަ އަޅުގަނޑުމެން އަސްލު މި ވާހަކަ މި ދެރަ ކަމެކޭ ބުނެ އަސްލު ހުއްޓާލުމެއް ނޫން ގޮތަށް. އެބައާދެ ޣައިރު އިސްލާމް ދީނާ ޚިލާފު ޣައިރު ދީންތަކުގެ ވަރަށް ބައިވަރު އާދަކާދަތައް އެބަދޭ. މިއަދު ހަމަ މި ޖެން ޒީގެ ކުދިން ނުކުންނަނީ ހަމަ ސޮލިބެއް އަޅައިގެން ވެސް. އިނގޭތޯ؟ އެ ދެން ވަރަށް ބޮޑު ސްޓައިލެއް. އަނެއްކާ މި ފިރިހެން ކުދިން ގަހަނާ އަޅާ މައްސަލަ. އިނގޭތޯ؟ ގަހަނާ އަޅާތީ އެއްވެސް ނޫނޭ އަދި އިނގޭތޯ؟ ވީހާވެސް ބޮޅު ބޮޑު. އިނގޭތޯ؟ މި އަނެއް އަޅުގަނޑު ހަމަ މި ރިހި ވިއްކާ ފިހާރައަކަށް މާލެ މަޖީދީ މަގުން ވަނީ. އިނގޭތޯ؟ ހަމަ އަޅުގަނޑުގެ މި އީދު ގިފްޓަކަށް ރިހި އަނގޮޓިއެއް ގަންނަން ވަންއިރު އެތަނަށް ވަން ޒުވާން ދެތިން ކުދިން. އެމީހުން އެބަ ބަލާ އެކަ ފިރިހެން ކުދިން އަޅާ ޗެއިންސް. ބަލާލާއިރު މީއްޗިހި ހަމަ ބަރު ބޮޅު ބޮޑު. ދެން ގޮސް މީ އެމީހުން ބޭނުންވާ އެއްޗަކަސް. އެކަ މި ފޮލޯ ކުރާ ޓްރެންޑަކީ އަސްލު ހުޅަނގުގެ ވެސް އެންމެ ޖަންކީ، އެންމެ ފަންކީ އިނގޭތޯ. މީހުންގެ ތެރޭ މި އަންނަނީ. ހަމަ މިކަހަލަ އަޅުގަނޑު މޮޑެލްއެއް ދަންނަވާލަން އިނގޭތޯ. އަޅުގަނޑުމެން ތެރޭ ބައެއް މީހުން އެބަ ތިބި ޑްރެޑް ލޮކްސް ހެދުން އިނގޭތޯ. އެއީ ބޯ މިހެން އެއްކަލަ އޮޅަ އޮޅާފަ ގޮސް ހޯލިހެން ފިރިހެނުން އިނގޭތޯ. މީ އަނެއް ބައެއް މީހުންނަށް ފެންނާނެ އިސްތަށިގަނޑު ހަދާ ސްޓައިލެއްގެ ގޮތުގަ އިނގޭތޯ. އެކަމަކު އޭތި އަޅުގަނޑުމެންނަށް ޓްރޭސް ކުރެވިގެން ދާނެ ދީނީ ކަންތައްތަކުގެ ތެރެއަށް އިނގޭތޯ. އެހެން މި ދަންނަވަނީ މި ޑްރެޑް ލޮކްސް ހަދާ މީހުންނަކީ ރާސްޓަފާރިއަނިޒަމްއޭ ކިޔޭ ދީނެއްގެ ބައެއް. އެއީ ދީނެއް ހަމަ. އެއީ ދީނެއް އިނގޭތޯ. އެ މީހުން ގަބޫލު ކުރާ ގޮތުގަ އެއީ އީސާއީ ނުވަތަ ކްރިސްޓިއަން ދީނުގެ އަނެއް މަޒުހަބެއް. އެ މީހުން ގަބޫލު ކުރާ ގޮތުގަ އެ މީހުންގެ އިލާހުގެ އެހެން ވަނީ ދެއްތޯ؟ އޭގެ ތެރެއިން މި އަންނަނީ ބޮބް މާލީ ވެސް އިނގޭތޯ. ހަމަ އޭނަގެ ބޯ ހުންނާނެ ފަދައިން. ދެން ހަމަ އޭނަ އެ މަސްތުވާތަކެތި ނުވަތަ ކެނަބިސް ބޭނުން ކުރާނެ. މިއަދު އަޅުގަނޑުމެންގެ ޒުވާނަކު ހަމަ ފެނިދާނެ ޓީޝާޓެއްގަސް ކެނަބިސް ފަތް ޖަހާފަ ހުންނަ އިނގޭތޯ. މާބޮޑު ކަމަކަށް ވެސް ނުވޭ. އަދި އެ މީހުން ފަހުރުވެރިވެސްވާ ކަމެއް. އެހެން ވަރަށް ބޮޑަށް ވިސްނަން ވެއްޖެ ކަމެއް މީ އިނގޭތޯ. ޝޭ މި އަނެއް ނުބައި ކަންތައްތައް މި ޒީނަތްތެރިވެފަ މި އޮންނަނީ ދެއްތޯ. މި ހަމަ ޝައިޠާނީ ކަމެއްތޯ. އޭނަ ވިސްނަނީ ދެން ހަމަ މި ވަރަށް ހަމަ މޮޅު، ކޫލް، ސަޅި، ރީތި ކަމެއް ގޮތުގަ. އެއީ މި ބުނާހެން އިސްލާމީ ތަރުބިއްޔަތު، ޢަޤީދާ ނެތި، އީމާންކަން، އިސްލާމްކަން، މިކަންކަން ނެތި ބޮޑުވެގެން އައިމަ އަންނަ ހިސާބު އަސްލު ހަގީގަތުގަ. އަޅުގަނޑުމެން ވެސް މި ދިރިއުޅުމުގަ ވަކި ހިސާބެއްގަ އެ ކަހަލަ ކަންތައްތަކުގެ ތެރެއަށް ފީނިފަ ހުރި ދެން ކޮންމެސް ވަރަކަށް. އެއީ އަޅުގަނޑުމެންނަށް ދީނީ ސައިޑުން އޮންނަން ޖެހޭ އެޑިއުކޭޓިވް ބައި ނެތީމަ އަސްލު ހަގީގަތުގަ. މިއަދު ބައެއް ބެލެނިވެރިން ހަމަ އަނެއް ދެން މަދުން ނަމަވެސް އިނގޭތޯ ހަމަ ފަޚުރުވެރިކަމާއެކީގަ އެމީހުންގެ ދަރިން އެބަ ދައްކާލާ ހަމަ މި މިސާލަކަށް ފިރިހެން ކުދިން ތަންތާގަ ބޮޅުއަޅާފަ، ނޭފަތުގެ ތަންތާ ކަންފަތުގަ ބޮޅުއަޅާފަ، ސޯޝަލް މީޑިއާ ފޮޓޯތައް އެބަ ދައްކާ ފަޚުރުވެރިކަމާއެކީ. ދެން ވަރަށް މޮޅުވިއޭ. މާނައަކީ އެ ދެން މި ޔޫރަޕް ސްޓައިލަށް އުޅެން ބޭނުންވާ މި މިތާގަ އަނެއްހެން ބުނަންޏާ މި ދެން ހަމަ ހަގީގަތް. އެ ޔޫރަޕް ސްޓައިލް ނޫން ކަން އަޅަމެންނަށް އެނގިއްޖެ ޝޭޚު ފަރާތުން. އެ ޔޫރަޕްގެ ސްޓައިލެއް ނޫނޭ އެއީކީ. އެއީ އަދި ސިވިލައިޒޭޝަން ވެސް ނޫން އެއީކީ. އަދި މާނައަކީ ފަހުގެ ޓްރެންޑް ވެސް ނޫން އެއީކީ. މީގެ ދެރަ މައްސަލައަކީ އެ ބައި މީހުންނަށް ތިކަން ނޭނގޭތީ. ދެރަ މައްސަލައެއް. މާ ބޯދާ ޒަމާނުގެ ކަމެކޭ އިނގޭތޯ މީ. އޭގެ އަޅުމެންނަށްގެ ތެރެއިން ބައެއް މީހުންނަށް މި ހީވަނީ އެއީ ދެން ވަރަށް ފަހުގެ މޮޅު ކަމެކޭ. އޭރުއްސުރެ މިހާރާ ހަމަޔަށް ވެސް ހަމަ އެފްރިކާގެ މި ޓްރައިބަލިޒަމް އެ އޮންނަ ތަންތާގަ އަދިވެސް ހަމަ އެމީހުންގެ ދަރިންގެ މޫނުގެ ތަންތާ ލަކުނު ކަނޑާ ހަމަ އެބަ ހަދައޭ ހަމަ. ގަބީލާ ފާހަގަކުރުން. ހަމަ އަދިވެސް ހަމަ އެކަން ކުރޭ ހަމަ. އެހެން އޭގެ މާނަޔަކީ އަޅުގަނޑުމެންނަށް މި ކުރެވޭ ކަމަކީ ސިވިލައިޒްޑް ވާ ކުރިޔަކަށް ނޫނޭ މި ދެވެނީ. ފަހަތަށް މި ދެވެނީ. އެކަމަކު އެއާ ދެކޮޅަށް މި މީހުންނަށް ވިސްނާ ދެވިފަ މި އޮންނަނީ. މާނަޔަކީ މިކަންކަން ނުކުރުމަކީ ކަޓުކަމެކޭ. ތަންކޮޅެއް ވިސްނުން ތަންކޮޅެއް ދަށްވީމޭ ވަހަކީ މި މީހުން މިކަމަށް ވިސްނުން ނެތި. އެހެން ދެން ކޮންމެސް ތަނެއްގަ ބޮލެއް އަޅާލަފައެއްނު ހުންނަން ޖެހޭ. ޝޭހު އަދި މީގަ އަސްލު ދެން މި ބައެއް ބެލުންތެރިން ހިތަށް އަރާފާނެ ދެން އިސްލާމް ދީނުގަ ދެން މި އޮންނަ ކަންކަމުގަ ދެން އަހަރުމެންނަށް ނެތޭ އެއްވެސް ކަމެއް ދެން ކުރެވޭކަށް. މީ ކުރެވެންޖެހޭ ކަމަކަށް ހަމަ މިހާރު ދެކެ ރައިޓްސްގެ ތެރޭގަ އެބަ އާދޭ. އެކަމަކު އިސްލާމް ދީނުގަ އެކަނިތޯއޭ މިކަންކަން މިހެން މަނާވެފަ އޮތީ؟ މީގަ ބަލަމާ ހިނގާ އިނގޭތޯ، އިސްލާމް ދީނުގަތޯ މިކަން މަނާވެފަ އޮތީ ހަމައެކަނި ސުވާލު އުފެދޭއިރުގަ. ހުޅަނގުގެ ގައުމުތަކަށް ބަލާއިރުގަ އެމީހުންގެ ބްރޯޑްކާސްޓިން އިނގޭތޯ ޗެނަލްތަކުން ދައްކާ ފިލުމުތަކާ މަންޒަރުތައް ވެސް ކުޑަކުދިން ބަލާ ގަޑިތަކަށް ކޮންމެ ކޮންމެ އެއްޗެއް އެމީހުން އަދިވެސް މިއަދާ ހަމަޔަށް ހުއްދަ ނުދޭ. އެމީހުންގެ ތެރޭގަ ބަނގުރާ ހުއްދަ ކޮށްގެން އެމީހުން ބޮއެ ހެދިޔަސް ވެސް، އުމުރު ނުފުރޭ ކުދިންނަށް ބަނގުރާ ވިއްކުން އެމީހުން އަދިވެސް މަނާ ކުރޭ. މި ދައްކަނީ އިސްލާމީ ގައުމުތައް. މިސާލަކަށް ބަލަމާ ހިނގާ އިނގިރޭސި ވިލާތް. ނުވަތަ އަދި އެ ނޫން ވެސް ހުޅަނގުގެ ގައުމެއް. ވަކި އުމުރެއް އޮންނާނެ ބަނގުރާ ވިއްކަން ވެސް އިނގޭތޯ. އެކައި މީހުންގެ ދީނެއް މަޒުހަބެއް ނޯވޭ، އެންމެން ހަމަ ބޮއެ ނަގަނީ އެއްޗެއް. އެކަމަކު ވެސް ހަމަ އެމީހުން އެބަ ބޭނުންވޭ ޒުވާނުން ނުވަތަ ތުއްތު ދަރިން އެ ވިޔާނުދާ އަމަލުތަކުން ސަލާމަތްކުރަން. މިކަންކަމަށް ލިމިޓެއް އެބަ. މިއަދު އަޅުގަނޑުމެން ވާހަކަ ދައްކާއިރު ފަހަރެއްގަ ބެލުންތެރިން ހިތަށް އަރާފާނެ ދެން އަޅުގަނޑުމެންގެ ޒުވާނުންގެ ކިބައިގަ ރަނގަޅު ހަމަ އެއްކަމެއް ވެސް ނެތީ. އެކަމަކު އެހެން ނޫން ހަމަ ފާހަގަކޮށްލާއިރު އަޅުގަނޑުމެންގެ ޒުވާނުންނަށް ހެޔޮމަގު ބުނެދީފިނަމަ އަޅުގަނޑުމެން ދިވެހި ޒުވާނުންގެ ތެރޭގަ ވަރަށް ހެޔޮ ރަނގަޅު ކުދިން އެބަ ތިއްބޭ. އޭނު ފެނިގެން މިދަނީ މިހާރު އަނެއް އެކަ މިސާލަކަށް ރަމަޟާން މަހު ތަރާވީޙް ނަމާދުގެ އިމާމްކަން ކުރަން ނުކުމެ ތިބި މިސާލަކަށް މާލެއިން ވެސް ފެނިގެންދިޔަ ޒުވާނުން ތެރޭ ގިނަ ކުދިންގެ ކިޔެވުން ހާދަ ރީއްޗޭ. އިނގޭތޯ ބޭރުން މި ގެންނަ އިމާމުންނަށް ވުރެ މާ ރީތި. އަސްލު އިނގޭތޯ ބޭނުން ވެސް ނުވާ ލެވެލް އެބަ ތިބި ކުދިން އެހެންނު. ބޭރުން ގެންނަ. ދެން އޭގެ އިތުރުން އަޅުމެންނަށް މިއަދު ވަރަށް ބޮޑަށް ވާހަކަ ކެވިއްޖެ މިސާލަކަށް މި ޓެޓޫ ޖެހުމުގެ ވާހަކަ. އަޅުމެންނަށް ހަމަ ވަރަށް ގިނައިން އާންމުކޮށް އަންނަ އެއް ސުވާލަކީ މިހާރު އިނގޭތޯ ޓެޓޫ ޖަހައިގެން ހުރި ކުރާ ނަމާދު ރަނގަޅުވާނެބާއޭ އިނގޭތޯ؟ އޭގެ މާނަޔަކީ އޭނައަށް ﷲ ރަޙްމަތުން ހެޔޮ ވިސްނުން އައްޔޭ އިނގޭތޯ؟ އޭނަ ބޭނުމެއް ނުވޭ މިހާރު އޭނަ ގައިގަ ޓެޓޫ ހުންނާކަށް. އޭނަ ބޭނުމެއް ނުވޭ މިހާރު. އޭނަ އެކަންތައް ކުރެވުނީތީ އޭނަ ދެރަވެސް ވޭ މިހާރު. އޭގެ މާނަޔަކީ ހަމަ އެކަން ކުރެވުނީމަ އެކަމާ ދެރަވެ، ﷲ އަށް ތައުބާވެ ރުޖޫޢަވެ، މާނަޔަކީ ހެޔޮމަގަށް ރުޖޫޢަ އަންނަ ކުދިން ވެސް ހަމަ ބައިވަރު މިއަދު. ބައިވަރު، ބައިވަރު. ބައިވަރު އިނގޭތޯ. ޝޭޚް ހަމަ ސުވާލަކީ މިހާ ހިސާބުން އިނގޭތޯ ހަމަ މި ދެންމެ މި ކުރުނު ސުވާލު. ޓެޓޫ ޖަހައިގެން ހުރެ ކުރާ ނަމާދު ޞައްޙަވާނެތޯ؟ ނޫނީ ކުރެވިދާނެތޯ؟ ކުރެވިދާނެތޯ؟ ނޫނީ ކިހިނެއްތޯ ދެން ހަދަންވީ؟ އާދެ، ޣާފިލުކަމުގެ ތެރޭގަ ދެން އެހެން އުޅެން އުޅެން ޓެޓޫ ޖެހިފަ މިހިރީ. ދެން އެ ޓެޓޫ ހުއްޓާ ނަމާދު ކުރެވިދާނެތޯ؟ އާދެ، މީގެ ފުރަތަމަ ކަމަކީ ޓެޓޫ އަސްލު ފިލުވާލެވޭނެ ގޮތެއް އޮވެއްޖެ ނަމަ، ޓެޓޫ ފިލުވާލެވޭ. އެކަމް މިހާރު މި އާންމުކޮށް މި ދެހަން ދޭތެރެއިން އިންކު ޖަހައިގެން މި ޖަހާ ޓެޓޫއަކީ ޕާމަނަންޓް އެއްޗެއް. އިނގޭތޯ؟ އެ ފިލުވާލުމަށް އަދިވެސް މިއަދު ހުރި ވަސީލަތެއް މިސާލަކަށް ލޭޒަރ ބޭނުންކޮށްގެން ފިލުވާލުމަކީ އެއީވެސް އޭގެ ޒާތުގަ ދާއިމީ ހައްލަކަށް ނުވޭ. އެއީ އަދިވެސް އޭގަ ހަންގަނޑަށާ މީހާއަށް ހުރި ގެއްލުންތައް ދެނެގަނެ އަދިވެސް ދިރާސާ ކެންސަރ ވެސް ބައެއް ފަހަރަށް އެބަހުރި މަގުފަހި. އެހެންވީމަ އެހާ ފަސޭހަ ކަމަކަށް ނުވޭ ފިލުވާލުން ވެސް. ދެން އޮތީ ނުފިލުވެނީ ނުވަތަ އެ ފިލުވާނެ ވަސީލަތް އަދި ނުވެސް ލިބެނީ ޒުވާނަކަށް. އެކަމް އެފަދަ ޒުވާނަކަށް ﷲ ތަޢާލާގެ ރަޙްމަތުން ހިދާޔަތް ދައްކަވާ ނަމާދު ކުރަން ބޭނުން ވެއްޖެ ނަމަ، އޭނަ ނަމާދު ކުރަން ޖެހޭނެ އެއްޗެހި ހުއްޓަސް. އިނގޭތޯ އޭނަގެ ނަމާދު ޞައްޙަ ވެސް ވާނެ. އަދި ﷲ ތަޢާލާ އޭނަގެ ތައުބާ ވެސް ޤަބޫލު ކުރައްވާނެ. އެކަމް ދަންނަ ބޭކަލުން ވިދާޅުވަނީ މިސާލަކަށް އަތުކުރީގަ ނުވަތަ މި ފޮރުވޭ ހިސާބުގަ ހުރި ޓެޓޫތައް ނަމަ އޭނަ އެ ފޮރުވަން ޖެހޭނެ. އެހެން ވަނީ. އިނގޭތޯ މިސާލަކަށް ފިރިހެނަކު އަތްކުރު ގަމީހެއް ލާ ނަމާދު ޞައްޙަ ނުޖެހޭ ކޮންމެ އަތްދިގު އެއްޗެއް ލާކަށް. އިނގޭތޯ އޭނަ ކޮނޑު ފޮރުވިފަ ހުންނަ ނަމަ އަތްކުރު ގަމީހެއް ލާން ހުރޭނެ. އެކަމް އޭނަގެ ޓެޓޫ ހުރީ އަތުގަ މަތީގަ ނަމަ އަތް ދިގު އެއްޗެއް ލައިގެން ނަމާދުގައި ފޮރުވޭ ގޮތަށް ފޮރުވައިގެން އޭނަ ހުންނަން ޖެހޭ. އެގޮތަށް ދަންނަ ބޭކަލުން ފަތުވާ ދެއްވާފަ. މާނައަކީ ޓެޓޫ ޖެހިޔަސް އޭނަ ނަމާދު ދޫކޮށްލާ ހިސާބަކަށް ނުދޭ. ނަމާދު ދޫކޮށްލަން ނުވާނެ އަދި ފޮރުވަން ޖެހޭނެ އޭނަ ފޮރުވޭ ހިސާބު ހުރި ޓެޓޫތައް. އެހެން މިދެންނެވި މިސާލަކަށް ނިއްކުރީގަ ޓެޓޫއެއް ޖަހައިފި ދެން ނުވަތަ ކޮލުގަ ޓެޓޫއެއް ޖަހައިފަ ހުރީމަ ފޮރުވާން ނޯންނާނެ. ދެން އަޅުގަނޑު ވަގުތު ވެސް ހަމަ ގާތްގަނޑަކަށް ވަރަށް ހަމަ ކުޑަތަން ވެފަ މިހާރު މިވަނީ އިނގޭތޯ. ދެން އިސްލާމް ދީނާ ޚިލާފް ޓްރެންޑްތައް އާންމުވާ މި މައުޟޫގެ ތެރޭގަ ދެން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް މި އަލި އަޅުވާލަން ބޭނުންވާ މި ނުކުތާއެއް އެއީ، އަނެއް މި ވާހަކަ ދެއްކުމުގެ ސްޓައިލް ދެއްތޯ. އަޅުމެންގެ އެކަ ކުޑަކުދިން ވެސް ހަމަ މިއަދު ކޮންމެސް ވަރަކަށް ދެންމެ ވާހަކަ އަލި އަޅުވާލާފަ. އެހެންނަމަވެސް ވާހަކަ ކޮންމެސް ވަރަކަށް މީތި އަދި އިތުރަށް ތަފްސީލުކޮށް ވާހަކަ ދައްކާލުން ރަނގަޅު ކަންނޭނގެ. މިސާލަކަށް ސްކޫލް ދައުރުގަ ގާތްގަނޑަކަށް ގްރޭޑް 6 7 ގަ ވެސް ހަމަ އެކަ މީހުން ކުލާހުގެ ވާހަކަ ދެއްކުމުގެ ސްޓައިލަކީ ހަމަ މިހާރު ތަންކޮޅެއް އަނެއް އުނދަގޫ، އަޑުއަހާލަން އުނދަގޫ ހަމަ ސްޓައިލެއް. އަޅުގަނޑުމެންނަކަށް ވެސް ނޭނގެ އެކުދިންނާ ވާހަކަ ދައްކާކަށް ވެސް މިހާރު އަސްލު. މިސާލަކަށް ބުނަންޏާ ދެން ބައެއް ކުދިން އަޅުގަނޑުމެން މި ތައުލީމީ ކަންކަމުގަ މި މުއާމަލާތް ކުރަން ޖެހިގެން ވާހަކަ ދައްކާއިރު އެކުދިންނާ އިނގިރޭސި ބަހުން ނޫނީ ވާހަކަ ވެސް ނުދެއްކޭ. އެހެން ވަރަށް އުނދަގޫ ލެވެލްގަ އަސްލު ތިކާ ކަންކަމެއް ވެސް އޮތީ. މި ބުނާ މައްސަލަ މި އަންނަނީ މި އިންފީރިއޮރިޓީ ކޮމްޕްލެކްސް މި އަސްލުގަ. އެއީ އަސްލު އެއްޗަކީ މީ. ތިމަންނަމެން މި އިސްލާމުންނަށް ވެގެން ތިބެ ދެން އެހާ ރީއްޗެއް ނޫނޭ. ދެން ހަމަ ޔޫރަޕް ގޮތްގަނޑު ގެންނަންށޭ މަސައްކަތް ކުރަންވީ. ބައެއް ދެން ހިތާމަޔަކީ، އަސްލު ހިތާމަޔަކީ އަޅުގަނޑުމެންގެ ޕޭރެންޓްސް ނޫނީ ބެލެނިވެރިން މިކަންކަމާ ހަމަ ފަރުވާ ކުޑަކުރުމުގެ ސަބަބުންނޭ އެ ލެވެލްއަށް މި ދަނީ. ދެން އަނެއްކާ އެކުދިންނަށް ރަނގަޅު ރޯލް މޮޑެލްއެއް ދެއްކުން. އިނގޭތޯ އެއްކަމަކީ އެކުދިންނަށް މި ކިޔަވާދޭ މުދައްރިސުންނަށް، އިނގޭތޯ، އެކުދިންނަށް ޓްރޭން ދޭ ޓްރޭނަރުންނަށް މި އެންމެން ވެސް އެބަ ޖެހޭ އިސްލާމް ދީނުގެ ތެރޭގަ ތިބޭ ބަޔަކަށް ވާން. އެކުދިންނަށް އަޅުގަނޑުމެން ގޭގަ ދީނީ ކަންކަން ކިޔާދީފަ ދެން އޭނަ ސްކޫލުން ނުވަތަ އޭނަ ކުޅިވަރަކަށް ދާއިރު އެތާގަ ހުންނަ ޓްރޭނަރު. މި މީސްމީހުންގެ ކިބައިން އެ ޓްރޭނަރުގެ އަތުގަ ބޮޑު ޓެޓޫއެއް ޖަހާފަ ނުވަތަ ކަންފަތް ތޮރުވާފަ ހުންނަ ފިރިހެނަކު އައިސް. އެހެންވީމަ އަޅުގަނޑުމެން ބެލެނިވެރިން އެކަމާ ރުހިގެން ނުވާނެ. އިނގޭތޯ އަޅުގަނޑުމެންގެ ދަރިންނަށް ޓްރޭން ދޭން، ކިޔަވާ ދޭން އަންނަން ޖެހޭނެ އަޚުލާގީ އީޒީ ނުކުރާހަރޭ ކަހަލަ ކަންތައްތައް ދޯ. އީޒީ ކުރެވޭނެ. ދެން އަޅުގަނޑުމެންނަށް ދެން ހަމަ ވަރަށް ގިނަ ބެލެނިވެރިންގެ ފަރާތުން ހަމަ މި ފެންނަ މަންޒަރެއް އެއީ ދެން ދަރިން އަނެއް ހަމަޔަކީ ހަމަ ތަންކޮޅެއް ބޮޑުވީމަ ރަނގަޅު ކުރަން އުޅޭ އުޅުން. އިނގޭތޯ؟ އެކަމަކު ހިސާބަށް ދާއިރު އިންނަނީ ދޫވެފަ. ދެން އޭނަ ކޮންޓްރޯލެއް ނޯވޭ. އެހިސާބުން މި އަންނަނީ ސުވާލު އަޅުގަނޑުގެ ދަރިން ނަމާދެއް ނުކުރޭ. އެންމެ ކުޑައިރުން ފެށިގެން އެމީހުން ބޭނުންވާ އެއްޗިތައް އުނގަންނާދޭ. އިނގޭތޯ؟ އެމީހުން ބޭނުންވާ އެއްޗިތައް އުނގަންނާދޭ އެބަ. އެކަމަ އަޚުލާގާ ޖެހިއްޖިއްޔާ އަދި ގާތްގަނޑަކަށް 15 އަހަރު ވީމޭ ދެން އެބައި އަދި ކުރިއަށް ގެންދާނެ. އެ ހިސާބުން ވަރަށް ފަސޭހަވާނެ އަޚުލާގު ބައި. ފަސޭހަވާނެ. އަދި ހަމަ ބަލަމާ ހިނގާ އެންމެ ތުއްތުއިރު އިނގޭތޯ މި މިސާލަކަށް އައުރަ ނިވާ ނުވާވަރުގެ ހެދުން އެޅުން. އިނގޭތޯ؟ ހަމަ މަންމައަށް ވެސް ބައްޕައަށް ވެސް އޯކޭ ކަން. އެކަމް އެ މަންމައާ ބައްޕަ ބޭނުމެއް ނުވޭ ކުއްޖާ ފުރާވަރަށް އެރީމަ ދެން އެއްޗެއް. އެކަމް އެންމެ ތުއްތުއިރުއްސުރެން އެ ކުއްޖާ ދަސްކޮށްދިން ކަމެއް ނޫންތޯ އެ ކުއްޖާ ކުރާ. އާދަ މި ކުރަނީ. އާދަ ވެފަ ހުރީ. ވިޔަސް ކުޑަކޮށް ކުރުކޮށް އަތްކުރިޔަސް މި ބޮޑަށް ފެންނަ ގޮތަށް އެހެން ލައްވަ ލައްވާފަ ކުއްލިއަކަށް ބަދަލު ކުރަން އަނެކެތި ކުރީ މި އިންސާނާގެ ތޮބިއަތް ވެސް ބުނާނެ ދޯ ތިކަން ނުކުރާނަމޭ ނޫން. ޝޭޚް ދެން އަޅުމެންނަށް ދެން ހަމަ ވަރަށް ގިނަ ވާހަކަތަކެއް ދެކެވިއްޖެ އިނގޭތޯ. ދެން އަޅުމެންނަށް މި އަނެއް އިސްލާމް ދީނާ ޚިލާފް ޓްރެންޑްތައް އާއްމުވާ ގުޅޭ ގޮތުން ވާހަކަ ދެކެވުނީ. ދެން ނިންމާލުމުގެ ކުރިން ހަމަ އަޅުގަނޑު ކޮންމެސް ވަރަކަށް އަލި އަޅުވާލާފިން އެއްކަލަ މިސާލަކަށް މި ތައުބާވެ ހެޔޮ މަގަށް ރުޖޫޢަވާން ވެސް ހަމަ ވަރަށް ގިނަ ކުދިން ހަމަ ބޭނުންވޭ އިނގޭތޯ. މީގަ އުއްމީދީ ވާހަކަޔަކީ ކޮބާތޯ އެ ވާހަކަ ހަމަ ކޮންމެ ކުއްޖަކަށް ވެސް އެބައޮތްތޯއޭ ހެޔޮ މަގަށް ރުޖޫޢަވުމުގެ ފުރުސަތު އެބައޮތްތޯއޭ؟ މީގަ ހަމަ ދެތިން ކަމެއް ފާހަގަކޮށްލަން އިނގޭތޯ. އެއްކަމަކީ ކިތަންމެ ބޮޑު ފާފަޔަކަށް އަރައިގެން އޮންނަސް ވެސް ތައުބާވުމުގެ ދޮރު ވަނީ ހަމަ ތަނަވަސްވެފަ އިނގޭތޯ. ތައުބާވުމުގެ ދޮރު ބަންދުވެގެން ނުދޭ އޭނާ ނޭވާ ފުރާނަ، ނޭވާ ހޮޅިއަށް އެޅޭ ހިސާބު. ނޭވާ ދާ ހިސާބަށް ދަންދެން ވެސް އޭނާ ފުރުސަތު ﷲ ތަޢާލާ ދެއްވާ ނުވަތަ ގިޔާމަތް ވުމަށް ހުޅަނގު ފަރާތުން އިރު އެރުމާ ހަމަޔަށް. ވާހަކައަކީ އޭނާގެ ހަށިގަނޑުގެ ފުރާނަ ހުރިހާ ހިނދަކު އޭނާ ތައުބާވުމުގެ ފުރުސަތު އެބަ. ދެން އޮތީ އޭނާ ހެޔޮ މަގުން ހިނގުމަށްޓަކާ އޭނާ އެބަ ޚިޔާރު ކުރަންޖެހޭ ހެޔޮ ރަނގަޅު އެކުވެރިން. އިނގޭތޯ؟ އޭނާ މިސާލަކަށް ތިމަންނަ ރަނގަޅުވާން ބޭނުމޭ ބުނެފަ ދެން ގެއިން ނުކުމެގެން ގޮސް އަނެއްކާވެސް ނުބައި އެކުވެރިންތަކަކާ ޖެހިއްޖެނަމަ އޭނާ އަނެއްކާވެސް ނުބައި މަގަށް ދާނެ. އަނެއްކަމަކީ އޭނާގެ މައިންބަފައިން އިނގޭތޯ މި ޒުވާނުންގެ އަދި ތުއްތު ކުދިންގެ މައިންބަފައިން އިސްލާމް ދީނުގެ ތަރުބިޔަތު އެކުދިންނަށް ދޭންޖެހޭ. އެކުދިން އެކާ ނުބައި މަގުން ގޮސް ދެން މާ ރަނގަޅު ނުވާނޭ ހިތަށް އެރީމާ ޝޭޚް ކައިރީ މީނަ ނަސޭހަތް ދޭރޭ ބުނީމާ ދޭ ބައިގަޑިއިރުގެ ނަސޭހަތަކުން އަސަރެއް ނުކުރާނެ. އަސްލު އެކުދިންނަށް ލައިފް ލޯންގް ޓްރޭނިން އިނގޭތޯ ތުއްތުއިރުއްސުރެން އެކުދިންނަށް ރަނގަޅު މަގަށް ޓްރޭނިންއެއް ދޭންޖެހޭ. އަދި ބެނިފިޝަލް އިނގޭތޯ ފައިދާ ކުރަނިވި ކަންތައްތަކެއް ކުދިންނަށް ދަސްކޮށްދޭންޖެހޭ. މިސާލަކަށް ބައެއް ކުދިން ހުރެދާނެ އިލެކްޓްރޯނިކްސްއަށް މާ ހިތްޖެހޭ ކުދިން. އެކަންކަން ނުވަތަ ބައެއް ކުދިން ހުރެދާނެ ހަމަ މިސާލަކަށް ވަޑާން ނުވަތަ މަސައްކަތްތެރިކަން. ޕްރޮޑަކްޓިވް ކަންތައްތަކެއް ކުދިން. އެކުދިންނަށް އައިޕެޑެއް ނުވަތަ ފޯނެއް ދީފަ އެކުދިން ދޫކޮށްލާ އަބަދު އޭގެ ތެރޭ ތިބެން ވެއްޖެ ނަމަ އެކުދިންގެ ސިކުނޑި ހުންނާނީ ގާވެފަ. އިނގޭތޯ އެހެންވީމަ ބެލެނިވެރިން އެކުދިން ރަނގަޅު މަގަށް ގެންދަން ބޭނުންވެއްޖެ ނަމަ އެ ފުރުސަތު ހަމަ އެކުދިންނަށް ލިބިއްޖެ ނަމަ ރަނގަޅު ޖީލެއް ބިނާވެގެންދާނެ. ޝިފާ އަޅުމެން ދެން އަނެއް ޝޭހުގެ ނަސޭހަތްކޮޅުން ހަމަ މިއަދު ނިންމާލަން ގަސްތުކުރަނީ. އެހެން ގަޑި ދެން ހަމަ ޖެހިއްޖެ އިނގޭތޯ. ދެން އިންޝާﷲ މި އަންނަ ހަފްތާގެ ހުކުރު ދުވަހުގެ 2 ޖަހާއިރު އަނެއްކާވެސް ބައްދަލުކޮށްލާނަން އިންޝާﷲ. ޝޭހް ޝުކުރަން ދެކެ ޖަޒާކުމުﷲ ޚައިރަން. އަދި އިންޝާﷲ މި އަންނަ ހަފްތާގެ ހުކުރު ދުވަހުގެ މެންދުރުފަހު 2 ޖަހާއިރު އަނެއްކާވެސް 29 މިނެޓުގެ މުޅިން އާ ޕްރޮގްރާމެއް ގެނެސްދިނުމަށްޓަކާ ބައްދަލުކޮށްލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.